สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่เป็นของพระเอก อ.ปอยเปตเด้อค่ะพี่น้อง วันที่ 8 ที่ผ่านมา ขอโทษขออภัยเอฟซี อ.ปอยเปตเนาะค่ะ ที่ของเพิ่นหลุดไป แนวทางลาวพัฒนาออก 877 ค่ะ สามตัวบน 78 ล่าง อ.ปอยเปตหลุดไปเนาะค่ะพี่น้อง วันที่ 7 เพิ่นเข้าไปอยู่วิ่งรูดศูนย์ตัวหนึ่ง มาตามใหม่ไปต่อ เอาเป็นจังใดพระเอก อ.ปอยเปต วันที่ 11 ข้ามโขงไปเที่ยวลาวพัฒนาเด้อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขมีเข้ามีหลุดเนาะค่ะพี่น้อง ขอโทษขออภัยหลายๆ ว่าตามแนวทางใหม่ของ อ.ปอยเปตค่ะ วันที่ 11 เจ๊ตาลงให้ก่อนเนาะค่ะ วิ่งรูด อ.ปอยเปตให้มาค่ะ 7 กับ 8 สองตัวห้าหางค่ะ 67 77 78 68 38 เลขกันเพิ่นค่ะ 42 สามตัวสามหาง 268 238 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 7 กับ 8 วงกลมให้ทั้งสองตัว เน้นสองหางสองตัวสามหางค่ะ 78 38 68 ค่ะ สามตัวเพิ่นบ่เน้นให้ค่ะ เพิ่นบ่เจาะให้เด้อ อ.ปอยเปต บ่มีเน้นสามตัวเด้อค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะพี่น้อง จะมี อ.ปอยเปต ดาด้าพาปัง เซียนอุบล เลขล็อกหนองบัว ล็อกเทียนทะเลค่ะ ห้าเซียนดังค่ะพี่น้อง อ่านชื่อไปแล้ว จะตามของผู้ใด แนวทางใหม่ของเพิ่นวันที่ 11 กะมาค่ะ ไปตามกันพิจารณากับเจ๊ตาพารวย เอามาตามต่อค่ะ เป็นของใคร แคปหน้าจอค่ะ ของ อ.ปอยเปต ครับ ขอบบุญขอบคุณหลายๆ ค่ะ บ่ว่าจะเป็นเซียนเก่า บ่ว่าจะเป็นอันเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นชอบแนวทางเดียวกันค่ะ เอฟซีใหม่ยังบ่ทันกดติดตามในช่องเจ๊ตาเนาะ ก็ถ้าชอบก็กดติดตามไว้ค่ะ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา เวลาลงไป ลงปุ๊บจะได้เห็นปั๊บค่ะ บ่ได้ตามหายากเนาะ กดกระดิ่งแจ้งเตือนสองครั้งค่ะ เอฟซีใหม่เนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามากดติดตาม กดไลค์ กดแชร์ให้เจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาไปต่อค่ะ แคปหน้าจอของ อ.ปอยเปต เราไปต่อ ดาด้าพาปังค่ะ เอฟซีดาด้าพาปัง กราบขอโทษขออภัยของเพิ่นหลุดไปเนาะพี่น้อง หลุดไป วันที่ 8 ที่ผ่านมา 877 78 ล่าง ของดาด้าพาปัง ของเพิ่นวันที่ 7 เข้าไป 79 เนาะค่ะ มาหลุดวันที่ 8 ค่ะพี่น้อง วิ่งรูดก็เข้าไปตัวหนึ่งอยู่ วันที่ 8 หลุดทั้งวิ่งรูดทั้งสองตัวค่ะ ดาด้าพาปัง ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ 7 บ่มาบ่มีเนาะพี่น้อง ดาด้าพาปังมาใหม่แล้วค่ะ เก่าหลุดไปใหม่มา ไปตามใหม่ไปต่อค่ะ เป็นมือใหม่ มือใหม่เฮามาใหม่ไปต่อ ดาด้าพาปังค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 9 ค่ะ สองตัวสี่หาง 70 71 97 98 เบิ้ล 77 กับ 99 ค่ะ สามตัวสามหาง 97 970 797 971 ค่ะ วิ่งรูดเด่นท่อกันทั้ง 7 ทั้ง 9 สองตัวเน้น 70 กับ 97 ค่ะ สามตัวเน้นหางเดียว 797 ค่ะ ดาด้าพาปัง ไผจะตามต่อกับเพิ่น แคปหน้าจอค่ะ กราบขอบบุญขอบคุณดาด้าพาปังหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ดาด้าพาปัง เอาเอฟซีแคปหน้าจอเด้อค่ะ แคปไว้ไปพิจารณาวันที่ 11 2 ทุ่มครึ่งค่ะ ลาวพัฒนา ดาด้าพาปัง เอาแคปแล้วไปต่อเนาะค่ะ เป็นของใคร มาแล้วค่ะ เซียนอุบล เซียนอุบลคนโก้มาแล้วเด้อค่ะ อ้าว ฉายาเพิ่นเนาะ ตั้งให้เพิ่นซะเนาะพี่น้อง จั่งสิอันนั้น จั่งสิได้เว้าคล่องแหน่ เซียนอุบลคนโกมาแล้วค่ะพี่น้อง เอ้า บ่เขียนเลขออกให้เพิ่นอีกแล้วเด้เจ๊ตานี่ โอ้ย ลืมดี ขอโทษขออภัย ลาวพัฒนาออก 877 บนเนาะค่ะ 78 ล่าง ของเซียนอุบลคนโก วิ่งรูดเข้าไป 7 ค่ะ 7 ตัวเดียว สายวิ่งสายรูดค่ะ กับเซียนอุบล พิจารณาเตรียมแคปหน้าจอไว้ จับตามองเซียนอุบล หลุดยากค่ะ เดินดี วิ่งรูดของเซียนอุบล เดินดีค่ะ ถือว่าเดินดี สองงวดนี่ก็ยังบ่ทันหลุดเด้อค่ะ สายวิ่งสายรูด ไผจะพิจารณาต่อกับเพิ่นวันที่ 11 มาค่ะ พิจารณาไปนำกัน แนวทางใหม่ของเซียนอุบลคนโกเพิ่นให้มาแล้วค่ะ เลขออกปุ๊บเพิ่นให้มาปั๊บเนาะ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ เซียนอุบลเพิ่นให้มา 9 กับ 3 สองตัวสี่หางค่ะ 93 92 31 30 เบิ้ลค่ะ 99 กับ 33 สามตัวสามหางค่ะ 931 993 930 วิ่งรูดเพิ่นรอง 9 เด่น 3 สองตัวค่ะ 93 กับ 31 สามตัวค่ะ 931 เซียนอุบลคนโก แคปหน้าจอค่ะพี่น้อง ไปต่อกับเพิ่น เซียนอุบล ไปต่อกับของไผน้อบัด มาไปต่อค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเลก็หลุดไปเด้อค่ะพี่น้อง ขอโทษขออภัยแทนเพิ่น ลาวพัฒนาวันที่ 8 ออก 877 78 ล่าง หลุดไปค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ หลุดแล้วหลุดเลย มาไปต่อวันที่ 11 กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ วิ่งรูดเพิ่นให้มาค่ะ ล็อกเทียนทะเล 4 กับ 1 ค่ะ สองตัวสี่หาง 45 46 19 18 ค่ะ เบิ้ล 44 กับ 11 สามตัวค่ะ สามหาง 419 415 418 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 1 สองตัวเน้น 45 กับ 19 ค่ะ สามตัวเน้นหางเดียว 419 เอา ไผจะตามต่อกับล็อกเทียนทะเล แคปหน้าจอค่ะพี่น้อง แคปไปลุ้นใหม่กับเพิ่นเนาะ กราบขอบบุญขอบคุณหลายๆ FC ที่เข้ามารับชมรับฟังเนาะค่ะ เอา ไปต่อค่ะ ล็อกเทียนทะเล แคปหน้าจอเราไปต่อเนาะ FC แคปแล้วมาไปต่อ ล็อกหนองบัวค่ะ เอา เป็นจั่งใด FC เลขล็อกหนองบัว ที่เพิ่นรอคอยขอกันมา โชคหมานนำเพิ่นบ่ค่ะ ถ้าได้ก็ดีใจนำเนาะ คันไผโชคดี ได้ตามกับล็อกหนองบัววันที่ 8 เพิ่นเข้าอยู่เด้อค่ะ 77 บน เบิ้ล วิ่งรูดเข้าไป 7 ลาวพัฒนาสามตัว 877 ค่ะ สามตัวบน 78 ล่าง เลขล็อกหนองบัวเพิ่นเข้าไปเบิ้ล 77 สองตัวบนเนาะค่ะ ของเพิ่นเข้าไป FC ได้ก็ดีใจนำ สองตัวค่ะ วิ่งรูดเพิ่นยังเดินอยู่เด้อค่ะ ล็อกหนองบัว เลขล็อกหนองบัวมาตามต่อไปใหม่ ไผได้ก็ดีใจนำ ยังบ่ทันได้มาค่ะ มาพิจารณาแนวทางใหม่ของเพิ่นนำเจ๊ตา วันที่ 11 ค่ะ มาไปใหม่ ไปต่อเป็นมือใหม่แล้วเนาะพี่น้อง มือใหม่เฮาก็พิจารณาใหม่ วิ่งรูดค่ะ ล็อกหนองบัวให้มา 1 กับ 0 สองตัวสี่หางค่ะ 16 15 01 02 เบิ้ล 11 กับ 00 สามตัวสามหางค่ะ 015 101 102 วิ่งรูดเพิ่นให้มา 1 กับ 0 น่ะ วงกลมให้ท่อกันเด้อค่ะ เด่นเท่ากัน เน้นสองตัวค่ะ 16 กับ 01 สามตัวเน้นหางเดียวค่ะ 101 ค่ะ เลขล็อกหนองบัว FC ตามต่อกะแคปหน้าจอไว้เนาะพี่น้อง อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทางเนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แล้วก็ขาดบ่ได้ทั้ง FC ใหม่ FC เก่าล่ะค่ะ กราบขอบพระคุณเป็นอย่างสูงที่เข้ามารับชมรับฟังเนาะค่ะ มากดไลค์กดแชร์ มาคอมเมนต์ มีอันใดที่เจ๊ตาเฮ็ดผิดพลาดไปเนาะค่ะ เทิงอ่านผิดเขียนผิดแหน่ กะ กราบขอโทษขออภัย ติชมมาได้ค่ะ น้อมรับทุกคำติชม กราบขอบพระคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้โชคดี สุขภาพแข็งแรง เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ